法国南部有真侪山羊在路林走来走去，本地民众是感觉真趣味。不过，即马这山羊是已经增加到2000多只，坐甲毋来挡伫路中，阁会走对社区乱撞，互当地政府是真伤脑筋哦。车开伫郊外的路的，向向看是平常时的风景。不过沿路故事牌却是写野生的山羊扫来扫去，注意小弄。这是南坡城市马赛郊外，这一大特色就是路的出现的山羊数量实在伤多啊，已经真做当地人平常时的情形咯。Alors oui, c'est rigolo, mais bon, c'est dérangeant. Quand j'ai des copines qui descendent, je leur dis faites attention, il y a les chèvres, toujours de la prévention. Après, 表面上看来是真趣味的景象，不过其实互当地民众真困扰。山羊会走入去社区甲徛街内底，食田内底的花草，因也雄雄冲到大路中央，如果毋知闪车，三车人只好家己来闪让。若是一个无注意、无细腻，就会发生意外。这山羊到底是对倒位来，种也无确定的答案。不过当地普遍相信讲是几啊只人外饲的山羊，伫野外探死了后，短短10多年，数量就增加到将近2000只。原本因拢伫附近的山顶顶面食草，不过由最近可化真严重，野地的是要减少，山羊更加可能走来人类的生活范围内底来乱。Les chèvres, elles n'ont pas de frontières, elles ne savent pas les routes, les ronds-points, pas les ronds-points. Elles vont là où il y a de l'herbe fraîche à manger. Je ne sais pas si vous avez vu, mais toute l'autoroute a été bordée de barrières. Enfin, on a fait en sorte que les chèvres ne puissent pas traverser. Elles y arrivent quand même. 莫迪卡有人会想到，会使互农场收这山羊，互因提供羊肉，也是羊面，发挥突破价值。不过，由法国的农业规范真严格，必须符合一定的品种，也个卫生标准，才能用来生产特定的产品。这半野生的羊，敢若像来路不明，无符合标准。也让官方想到另外一个方法，是想到山羊看到什么拢食能力。山羊伫野外世界食草木食物，可能危害原生的食物，破坏生物多样性。不过，只要甲因集中起来，无同的时间，伫无同的所在食无同的草，就使避免食物互因食了，反倒当会使维持平衡。一方面，互山羊有所在通去；另外一方面，又会使顾及生态。国视新闻由派顺编译。